އައްސަލާމު ޢަލައިކުމް. އަދި ކުޅިވަރުގެ ވިންދު މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަދި ކުޅިވަރުގެ ވިންދު މި ޕްރޮގްރާމަކީ އަޅުމެން ހަމަ ރާއްޖޭގަ ކުރިއަށްދާ އެކި އެކި ކުޅިވަރު ހަރަކާތްތަކުގެ މައުލޫމާތުތައް ހަމަ ވަރަށް ތަފްސީލްކޮށް ގެނެސްދޭ ކުޅިވަރު ޕްރޮގްރާމެއް. ޚާއްޞަކޮށް ހަމަ އޭރެއްގަ އެންމެ ފޯރިއާއެކީ ކުރިއަށްދާ ހަމަ ކުޅިވަރުތަކުގެ މައުލޫމާތުތައް، ހިނގަމުންދާ ޚަބަރުތަކުގެ މައުލޫމާތުތައް އަޅުމެން ހަމަ ގެނެސްދެނީ. ފުޓުބޯޅަ އަދި ވޮލީބޯޅަ ފިޔަވާ ދެން ހުރި ހުރިހާ ކުޅިވަރެއް އަޅުމެން ހަމަ ކުޅިވަރު ވިންދު ޕްރޮގްރާމްގެ ތެރޭގަ ކަވަރ ކުރޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން. ދެން ހަމަ އަޅުމެން ކުޅިވަރު ވިންދު ޕްރޮގްރާމްތަކަށް ބަލާލާއިރު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ހަމަ ޓޭބަލް ޓެނިހަކީ ފުދޭވަރަކަށް ގިނައިން އަޅުމެންގެ ޕްރޮގްރާމްތަކުގަ ހަމަ މި ވާހަކަ ދެކެވޭ ކުޅިވަރެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ. ސަބަބުތައް ވަރަށް ބައިވަރު. އަދި ހަމަ ޓޭބަލް ޓެނިސް ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ އަހަރު ތެރޭގަ ވަރަށް ގިނަ ކުޅިވަރު ހަރަކާތްތައް ހަމަ ކުރިއަށް ގެންދާ އެސޯސިއޭޝަނެއް ގޮތުގަ. ކުޅިވަރު ހަރަކާތްތަކުގެ އިތުރުން، މުބާރާތްތަކުގެ އިތުރުން، ކޯސްތަކުގެ އިތުރުން އަދި އޭގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ ބައިނަލްއަގްވާމީ މުބާރާތްތަކުން ވެސް ހަމަ ވަރަށް ރަނގަޅު ކާމިޔާބީތައް ވެސް ހޯދާ ކުޅިވަރެއް ގޮތުގަ ޓޭބަލް ޓެނިސް ފާހަގަކޮށްލަން މި ޖެހެނީ. އަދި މިފަހަރުގެ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް ތައްޔާރުވާއިރު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމަ ޓޭބަލް ޓެނިހުން ވެސް ހަމަ ގިނަ ކުޅިވަރުތަކެއް އެގޮތަށް ދުރާލާ ތަމްރީންތައް ހަމަ ގައުމީ ޓީމް ތަމްރީން ހަދަމުންދާއިރު، ގައުމީ ޓީމްގެ ކުޅުންތެރިންނަށް މެޗުތައް ހޯދަމުންދާއިރު، ސީނިއާ ޓީމަށް އަރަން ތިބި ޒުވާން ކުޅުންތެރިން ވެސް ހަމަ ވަރަށް ބޮޑެތި އުއްމީދުތަކެއް، އުފާވެރި މަންޒަރުތަކެއް، އުފާވެރި ކަންތައްތަކެއް އަޅުމެން ހަމަ ދިވެހި ގައުމަށް ގެނެސްދެމުންދާކަން ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ދާދި ފަހުން އިންޑިއާގަ ނިމުނު އަދި އޭޝިއަން، މި ސައުތް އޭޝިއާ ރީޖަންގެ ހަމަ ހުރިހާ ގައުމުތައް ބައިވެރިވާ ހޯޕްސް ކެޓަގަރީ ތައާރަފްކޮށްގެން މިދިޔަ އަހަރުން ފެށިގެން ބާއްވަމުން އަންނަ މުބާރާތަށް ބަލާއިރު ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ އަޅުމެންގެ ދިވެހި ކުއްޖަކު، އަޅުމެންގެ ދިވެހި ޓީޓީ ކުޅުންތެރިޔަކު މުޅި މުބާރާތުން އެ ވާދަކުރި ކެޓަގަރީން ހަމަ ރަން މެޑަލް ހޯދާފަ މިއޮތީ. އަދި 12 އަހަރުން ދަށުގެ ހޯޕްސް ކެޓަގަރީން ރަން މެޑަލް ހޯދާފަ ވަނީ އަޅުމެންގެ ދިވެހި ގައުމީ ޓޭބަލް ޓެނިސް ޓީމްގެ ކުޅުންތެރިޔެކޭ ހަމަ ދަންނަވަން ޖެހެނީ. ދިވެހި ގައުމަށް އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑު ފަހުރެއް ހޯދަދިން ޓޭބަލް ޓެނިސް ކުޅުންތެރިޔާ ދީމާއެކީގަ އަޅުމެން ބައްދަލުކޮށްލަން. އަދި އޭގެ އިތުރުން އެސޯސިއޭޝަންގެ ޖެނެރަލް ސެކްރެޓަރީ ސުޖާ މިހިރީ. ދީމާ ފުރަތަމަ ހަމަ ވަރަށް ބޮޑަށް ހަމަ މަރުޙަބާ ތި ހޯދި ކާމިޔާބަށް. އަޅުމެންގެ ގައުމަށް ރަން މެޑަލް ފުރަތަމަ ފަހަރަށް ޓީޓީ ހޯދަދިން ރަން މެޑަލް ދީމާ ތި ގެނެސްދިނީ ވަރަށް ޅަ އުމުރުގަ. ވަރަށް ބޮޑަށް މަރުޙަބާ ފުރަތަމަ ވެސް. ދެން ހަމަ ފުރަތަމަ ވެސް ހަމަ މި ވާހަކަތައް ހަމަ ގެނެސްދިނުމުގެ ކުރިން އަޅުމެން ފާހަގަކޮށްލަން ބޭނުން. ދީމާ މި ހޯދި ރަން މެޑައްޔާ އެކީގަ އަޅުމެން ހަމަ ރާއްޖޭގެ ޓޭބަލް ޓެނިސްގެ މުސްތަގްބަލް ހަމަ ވަރަށް ބޮޑަށް އެބަ ފާހަގަވޭ. ވަރަށް ބޮޑަށް އެކަމަށް ހަމަ ހުރިހާ ފަރާތްތަކުން ވެސް ވަރަށް ބޮޑަށް ޓީޓީ އެސޯސިއޭޝަން ކުރަމުންދާ މަސައްކަތް ވަރަށް ބޮޑަށް ބަލައިގަންނަކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ. ދީމާ އެންމެ ފުރަތަމަ ވެސް ހަމަ މި ހިސާބަށް ދާން ބަލާއިރު ހަމަ މި ކުރިން ރާއްޖޭގެ ބޭއްވި މުބާރާތުގަ ވެސް ހަމަ ވަރަށް އަލިގަދަކޮށް ދީމާ ފެނުނީ، ހަމަ ވަރަށް ވާންކޮށް ދިޔަ. މި ފަހަރުގެ މުބާރާތަށް ދިޔައިރު، އިންޑިއާއަށް ދިޔައިރު ކިހާވަރެއްގެ ޔަގީންކަމެއް އޮތް؟ ރަން މެޑަލްއާ އެކީގަ ނުވަތަ ރަން މެޑަލް ހޯދޭނެ ކަމުގެ ކިހާވަރެއްގެ ގެރެންޓީއެއް؟ ދީމާ ވަރަށް އުއްމީދު ކުރިން އެންޑް ދީމާ ވަރަށް ރެޑީވެފަ ދިޔައީ މި އިންޑިއާގަ ހުރި މުބާރާތުގެ ރަން މެޑަލް ދެން ހޯދަން. ދެން ހަމަ މިފަހަރުގެ މުބާރާތަށް ބަލާއިރު ހަމަ ސުޖާ އަޅުމެން ފާހަގަކޮށްލަން މި ޖެހެނީ ދެން މި ދީމާ ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން ދިޔަ ވާހަކަ ނުވަތަ އިންޑިއާގަ ވެސް ހަމަ ވަރަށް ބޮޑަށް ޕްރިޕެއާ ވި ވާހަކަ، މެޑަލްއަށް އުއްމީދު ކުރި ވާހަކަ މި ފާހަގަ. ކިހިނެއްތޯ ޖުމްލަ ގޮތެއްގަ ހޯޕްސް ކެޓަގަރީގަ ނުވަތަ ސައުތް އޭޝިއަން ރީޖަންގަ މި ވާދަކުރި ޓީމްތަކާ މުޅި މުބާރާތުގެ ކަންތައްތައް ކިހިނެއްތޯ ދިޔައީ؟ ޖުމްލަ ގޮތެއްގަ އަޅުމެންގެ ދިވެހި ޓީމް ކޮންކަހަލަ މި ކުޅުންތެރިންތަކާ ކޮން ގައުމުތަކާތޯ އަޅުމެން މި ވާދަކުރީ؟ ކޮންމެސް މުބާރާތުގެ ތަފްސީލް ދެއްވާނެ. މި މުބާރާތަކީ އިންޓަރނޭޝަނަލް ޓޭބަލް ޓެނިސް ފެޑަރޭޝަނުން މި މެމްބަރު ގައުމުތަކުގެ މެދުގަ ކޮންމެ އަހަރަކުވެސް ބާއްވަމުން ގެންދާ މުބާރާތެއް. ފާހަގަކުރެވޭ ގޮތަށް އަޒްމީން މި 12 އަހަރުން ދަށު އާއްމު ގޮތެއްގަ މި ކުޅެނީ. އޭގަ 11 އަހަރާ 12 އަހަރު ނުވާ ކުދިންނަށް މި ވާދަ ކުރެވެނީ. އެގޮތުން ސައުތް އޭޝިއާގެ މުބާރާތް މިފަހަރު މި ބޭއްވުނީ އިންޑިއާގަ. ކުރީ އަހަރު ރާއްޖޭގަ ބޭއްވި. ދެން މި މުބާރާތުން ކޮލިފައި ވާ އެއީ ޗެމްޕިއަން ރަނަރަޕް ލިބޭނެ ފުރުސަތު އޭޝިއާ ހޯޕްސްގަ ހަމަ އަނެއްކާވެސް ވާދަ ކުރަން. އެއީ އޭޝިއާގެ ބަހާލެވިފައިވާ، އޭޝިއާ ބައްރުން ބަހާލެވިފައިވާ ފަސް ހިސާބަކުން އަނެއްކާ އޭގެ ތެރެއިން މޮޅެތި ކުދިން ވާދަ ކުރާނީ އޭޝިއާ ހޯޕްސްގަ. އޭގެ ތެރެއިން އަނެއްކާ މޮޅު ކުދިން ދެން އަނެއްކާ ދާނީ ވޯލްޑް ހޯޕްސްއަށް. އެހެންވީމަ މީ އަނެއްހެން ބުނަންޏާ މުބާރާތެއްގެ ސިފައިގަ ވިޔަސް އަދި އިވެންޓެއް ގޮތުން ބެލިޔަސް ވަރަށް މުހިއްމު އަދި އެހާ ޅަ އުމުރުގަ މި ކޮމްޕީޓް ކުރާ މުބާރާތަކަށް ވެފަ. މީގެ އެންމެ ބޮޑަށް އަޅުގަނޑު ފާހަގަކޮށްލެވެނީ މި މުބާރާތުގަ އިންޑިއާގަ ބޭއްވުނީމަ އިންޑިއާއިން އަބަދުވެސް ހޯސްޓް ކަންޓްރީން ގިނަ ކުދިން ބައިވެރިވާނެ. އެހެންނޫނީ އާއްމު ގޮތެއްގަ މި ލިބެނީ އަންހެން ކުއްޖަކަށް، އަންހެން ދެ ކުދިންނާ ފިރިހެން ދެ ކުދިންނާ ކޮންމެ ގައުމަކުން ބައިވެރިވާ. އެހެންނަމަވެސް އިންޑިއާ މިފަހަރު ބައިވެރިވި ހަތަރު އަންހެން ކުދިން ދެން އަޅުގަނޑަށް ހަބަރު ލިބިފައި ގޮތުގަ ހަތަރެއް ނޫނީ ފަސް ވަރަކަށް ފިރިހެން ކުދިން ކަންނޭނގެ ބައިވެރިވި. އިންޑިއާ މި ބައިވެރިވީ މި އުމުރުފުރާގެ އެންމެ މޮޅު ހަތަރު ކުދިން. އެ ހަތަރު ކުޅުންތެރިން ވެސް ދީމާ ބަލިކުރި. އަޅުމެންގެ އަވަށްޓެރި ސްރީލަންކާއިން ދިޔަ ދެ ކުދިން ވެސް ބަލިކުރި. ނޭޕާލުން ދިޔަ ދެ ކުދިން ވެސް ބަލިކުރި. އިނގޭތޯ؟ ދެން އަދި އަޅުމެންގެ އިތުރުން ދީމާއެއްކޮށް ދިޔަ ދިވެހި ކުޅުންތެރިޔާ ވެސް ދީމާ އަތުން ބަލިވި. އެހެންވީމަ އަނެއްހެން ބުނަންޏާމު ނުވަ މެޗު، ސްޓްރޭޓް ނައިން މެޗު ހޯދައިގެން ޗެމްޕިއަންކަން ހޯދި. އިންޑިއާއަކީ މިހާރު ޓީޓީގެ ބޮޑު ބާރެއް. އިނގޭތޯ؟ އިންޑިއާ ވަނީ އޭޝިއަން ގޭމްސްގަ ޖަޕާނު މައްޗަށް ކުރިވެސް ހޯދާފަ. އަޅުގަނޑު ކުރިމަތީގެ ކަންވީ. އޭގެ ކުރިން ކޮމަންވެލްތުގެ ގޯލްޑް އިންޑިއާ ގެނައި، އަންހެން ފިރިހެން އިންޑިވިޖުއަލް އިވެންޓްތަކުން ގެނައި. އެހެންވީމަ އިންޑިއާއަކީ ޓީޓީއަށް މިހާރު ވަރަށް ކުރިއަރަމުން އަންނަ ގައުމެއް. އެ ގައުމުގެ ތިރިން އަންނަ ކުދިންނަކީ ވެސް ހަމަ ވަރަށް ފެންވަރު ކުދިން އިނގޭތޯ. ވަސީލަތް ގޮތުންނާ ހުރިހާ ގޮތަކަށް ބެއްޔަސް ހަމަ ވަރަށް ކުރީގަ އުޅޭ ބައެއް އިންޑިއާ. އެހެންވީމަ ދީމާ މިފަހަރު ހޯދިން ކާމިޔާބީއަކީ ހަމަ ތާރީހު ތެރޭ ވަދެގެން ދާނެ ކާމިޔާބީއެއް. އެނގިވަޑައިގަންނަވާނެ މިހާރު ރާއްޖޭގަ ޓީޓީ ކުޅޭތާ ގާތްގަނޑަކަށް 60 ވަރަކަށް ރަސްމީ ސިފައެއްގަ. އެއީ އަޅުގަނޑު މިހާރު މި ކުރިމަތިލަނީ 58 ވަނަ މުބާރާތަށް. ހަގީގަތު 59 ވަނަ މުބާރާތް މިހާރު ކުޅެވޭ ގޮތަށް ހަމަޖެހިފަ މިވަނީ. އެހެންވީމަ އެހާ ދިގު ތާރީހެއް އޮތް ކުޅިވަރެއްގަ އަޅުގަނޑުމެން މިތިބީ އިންތިޒާރުގަ ކޮން އިރަކުން ކާކުބާއޭ ރަން މެޑަލް ނޫނިޔާމު ޗެމްޕިއަންކަން ބޭރު މުބާރާތަކުން ނޫނިޔާމު ބައިނަލްއަގުވާމީ މުބާރާތަކުން ގެންނާނެ. އެކަން އަޅުގަނޑުމެންނަށް މި ހާސިލްކޮށްދިނީ ދީމާ. އެހެންވީމަ ދީމާ މިދިޔައީ ތާރީހު ތެރެއަށް ވަދެގެން ވަރަށް ފަޚުރުވެރި ކާމިޔާބީއެއް. ދެން މި މުބާރާތް ދިޔައިރުވެސް އަޅުގަނޑުމެންގެ ވެސް ވަރަށް ބޮޑު އުއްމީދެއް ހަމަ ދީމާ މި މުބާރާތް ކާމިޔާބު ކުރުން. ސަބަބަކީ މީ ދީމާވެސް މި މުބާރާތްގަ ބައިވެރިވެވޭނެ އެންމެ ފަހު ފަހަރު ހޯޕްސް ކެޓަގަރީގަ. އެހެންވީމަ ދެން އިރާދަކުރެއްވިޔާ ދީމާގެ ފިއުޗާގަ ދެން އޮންނާނީ ސައުތް އޭޝިއަން ޖޫނިއާ ކެޑޭޓް ދެން އަދި ހަމަ އިންޓަރނޭޝަނަލް އެހެން މުބާރާތް. އެހެންވީމަ މީ ހަމަ ރަނުގެ ފުރުސަތެއްގެ ބޭނުން ހަމަ ހެޔޮގޮތުގަ ދީމާ ހިފީ. މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން ދީމާ މި ކާމިޔާބީގަ ހަމަ ހުރިހާ ހައްގެއް އިނގޭތޯ މި ރައްދު ވަނީ ހަމަ ދީމާގެ މައިންބަފައިން އިނގޭތޯ. އެހާ ބޮޑު، އެއީ ކުޑަ އިރުއްސުރެން ވަރަށް ބޮޑު ބުރަ މަސައްކަތްތަކެއް ކޮށްގެން، ބޮޑު ހޭދައެއް ކޮށްގެން، ކުއްޖަކު މިހާ ހިސާބު މި ގެނެވެނީ. އަޅުގަނޑުމެން މިހެން އަތްޖަހާލާފަ ރަން މެޑަލް ގެނައި ވާހަކަ ބުނިޔަސް މީ ވަރަށް ބުރަ މަސައްކަތެއް. އޭގެ ނަތީޖާ މިއަދު މި ފެނުނީ އިނގޭތޯ. އެހެންވީމަ އެސޯސިއޭޝަން ދެން މެދުވެރިވެގެން މި މުބާރާތްތަކުގަ ކުޅުންތެރިން ވާދަކުރަނީ. ނަމަވެސް އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ މިހެން ހުރިހާ ބެލެނިވެރިންނަށް ވެސް އަދި ކުޅުންތެރިންނަށް ވެސް ހަމަ ނަމޫނާ ދެ ބެލެނިވެރިން ގޮތުގަ ދީމާގެ ބެލެނިވެރިން ފާހަގަކުރަން އިނގޭތޯ. އަދި ހަމަ މި މުބާރާތުގަ ހަމަ ވާދަކުރިއިރު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މިދިޔަ އަހަރު ރާއްޖޭގަ މުބާރާތް އޮތްއިރު ހަމަ ހޯޕްސް ކެޓަގަރީ މުބާރާތް އޮތްއިރު ދިވެހި ސަޕޯޓަރުން ކުރިމަތީ ފުރަތަމަ ފަހަރަށް ދީމާ ކުޅުނީ. ދެން އެ ފަހަރު ވެސް ހަމަ އިންޑިއާ ކުދިން ވެސް ކުޅުނު، ލަންކާ ކުދިން ވެސް ކުޅުނު. ހަމަ މި ވަރަށް ވާންކޮށް ދިޔައީ ހަމަ މި އެ ކުޅުންތެރިންނާ ވާދަކޮށްލަން ލިބުނު ފުރަތަމަ އެ ލެވެލްގެ ކުދިންނާ މި ސަރަހައްދުގެ ކުދިންނާ ވާދަކޮށްލަން ލިބުނީ މިދިޔަ އަހަރު މުބާރާތް. ދެން މިއަހަރު މުބާރާތުގަ ވެސް ހަމަ ލަންކާ، މި އިންޑިއާ ހަމަ މި ކުޅުނު ކުޅުންތެރިންނާ ހަމަ ވާދަކޮށްލަން ލިބުނީ. މި އެއް ގައުމެއްގެ ކުޅުންތެރިންނާ ވާދަކުރަން މި ލިބުނީ. އަސްލު މިދިޔަ އަހަރާ ކޮމްޕެއާ ކުރާއިރު ދީމާ އަސްލު މިއަހަރު މި ކުޅުނު ކުދިންނާ ބަލާއިރު ކޮބާ އަސްލު ކިހާވަރެއްގެ ބޫސްޓް އަސްލު ކިހާވަރެއްގެ އެކްސްޕީރިއެންސް އަސްލު މިދިޔަ އަހަރު މުބާރާތް މި ރަން މެޑަލް ހޯދަން ބެލިއިރު ކިހާވަރަކަށް އަސްލު މިދިޔަ މުބާރާތުގެ ބޭނުން ހިފުނު އެކަ އެ މެޗުތަކުގަ ކުޅުނު ކުޅުމާ ހުރިހާ ކަމަކާ ކިހާވަރަކަށް އަސްލު ކުރިއަށްވުރެ ރަނގަޅުވެފަ ހުރީ؟ ދީމާ ކުރީ ފަހަރުގަ މެޗް ކުޅުނީ ފުރަތަމަ ފަހަރު އިންޓަރނޭޝަނަލް ގޮތަކަށް. ދެން އެހެންވީމަ ދީމާ އެހާ އެކްސްޕީރިއެންސެއް ނުވޭ. ދެން ކުރީގަ އިންޓަރނޭޝަނަލް ގޮތަކަށް ކުޅުނީމަ ދީމާ ވަރަށް ބޮޑު އެކްސްޕީރިއެންސެއް ލިބުނު. އެންޑް ދީމާ އެހާ ބޭރު ގައުމު ކުދިންނާ ކުރީގަ އެހާ ބޮޑަކަށް އެކަނި ލަންކާ ކުދިންނާ ކުޅުނީ. ސޯ އެތަންކޮޅުން ވެސް އެކްސްޕީރިއެންސެއް ލިބުނީ މީގެ ސްޓައިލް އިނގި. އެ މިފަހަރު ކުޅުނި ގަޑީގަ ވަރަށް ބޮޑު އެކްސްޕީރިއެންސެއް ހުރި ދީމާ އަތުގަ. މީހުން، ކްރައުޑާ އެއްކޮށް ކުޅެންށާ އެކަންތަކު ވަރަށް ބޮޑު އެކްސްޕީރިއެންސެއް ލިބުނު. ދެން ހަމަ އަބަދުވެސް އަޅުމެން މި ދައްކަނީ ސުޖާ ހަމަ ދީމާ އެ ފާހަގަކުރި ގޮތަށް މި އަމިއްލަ ގައުމުގަ، ހާއްސަކޮށް އަމިއްލަ ގައުމުގަ ކުޅެގެން މި ޕްރެޝަރގަ، އެ ހުރިހާ ޕްރެޝަރަކާ އެކީގަ ކުޅެފަ ދެން މުބާރާތްތަކާ ކުރިމަތިލާން ނުވަތަ ބޮޑެތި ޓީމްތަކާ ދެކޮޅަށް މިހެން މެޗުތަކެއް ކުޅެފަ މިކަހަލަ މުބާރާތަކާ ކުރިމަތިލާއިރު، ޗާންސަސް އެބަ ބޮޑުވޭ ޑިސައިޑިން ސިޓުއޭޝަންތަކުގަ. މި ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް އެގޮތަށް ޓީޓީ މުބާރާތެއް ހޯސްޓް ކުރީ. ކިހިނެއްތޯ ފާހަގަކޮށްލަން؟ އަސްލު ޓީޓީ ކުރިމަގަށް ކިހާވަރެއްގެ، ދީމާ އެ ފާހަގަކުރި ގޮތަށް އަސްލު ކިހާވަރެއްގެ ޕްލަސް ޕޮއިންޓެއް ގޮތުގަތޯ ސުޖާ އެސޯސިއޭޝަން ފާހަގަކުރާނީ؟ އެ ނެގުނު އިސްނެގުން އެސޯސިއޭޝަން ކުރި މަސައްކަތް. މި އަޅުގަނޑުމެން މިދިޔަ އަހަރު މި ސައުތް އޭޝިއަން ޖޫނިއާ ކެޑޭޓް ޗެމްޕިއަންޝިޕް ބޭއްވުމަށް ވަރަށް ބުރަ މަސައްކަތެއް ކޮށްގެން ބޭއްވުނީ. އަޅުގަނޑުމެން މިހާރު މި ޚަބަރުތަކުން ވެސް މި އަޅުގަނޑު ވަރަށް ތަކުރާރުކޮށް ދައްކާ ވާހަކަ ދެއްތޯ އަޅުގަނޑުމެންގެ ފެސިލިޓީސްގެ އިޝޫއާ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މެނޭޖްމަންޓުން އަބަދުވެސް ވިސްނަނީ ފެސިލިޓީސްއެއް ނެތޭ، އެވެނި ކަމެއް ނުވޭ، ނުވޭ. އެހެން ކިޔާގެން ނުތިބެވޭނެ ދެއްތޯ. އެ ހުރި އެއްޗެއް ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ހޯޕްސް ވެސް އެގޮތަށް ބޭއްވި. މާލެ ކުނުން ބޭއްވީކީ ހުޅުމާލޭގަ. އޭރު އަޅުގަނޑަށް ކަންތައް ދިމާވި ގޮތް އެނގޭ. އެހެންވީމަ މިދިޔަ އަހަރު ސައުތް އޭޝިއަން ބާއްވަން ވެސް އަޅުގަނޑުމެން ވަރަށް ބުރަ މަސައްކަތެއް ކޮށްގެން ބޭއްވި. ތި ފާހަގަކުރި ގޮތަށް ރާއްޖޭގެ ބެލުންތެރިން ކުރިމަތީގަ ރާއްޖޭގެ ކުޅުންތެރިން ކުޅޭނެ ތަނެއް. އެއީ އަޅުގަނޑުމެން ބޭނުންވި އެކަން ހާސިލް ކުރަން. ދެން ދީމާ އެ ފާހަގަކުރި ގޮތަށް ދީމާ އެއަށް ވަރަށް ބޮޑު ކްރައުޑެއް ރާއްޖޭގަ ހަގީގަތުގަ ރާއްޖޭ ކުޅޭއިރުވެސް އޮންނާނެތާ. އެހެންވީމަ އަނެއްކޮޅުން ދީމާގެ އޮޕޯނަންޓްސް އެއީ ލަންކާއިން އައި ކުދިންނަކީ. ދީމާ އެއްކޮށް ކުޅެފަ ތިބި ކުދިންނާ އަނެއްކާ އެމީހުންގެ ވެސް ބެލެނިވެރިންނާ ބައިވަރު މީހުން އައި. އެހެންވީމަ ވަރަށް ބޮޑު ހިތްވަރެއް ދީމާވެސް ލިބިފަ ވާނީ ރާއްޖޭގެ ޓީމާ އެކު ކުޅުމާ އެ ހުރިހާ ކަމެއް. ދެން މިފަދަ ތަނަކަށް ދާއިރު، އެ ފާހަގަކުރި ގޮތަށް ހަމަ މި ކްރައުޑް އެ ކޮންމެ ގޮތެއް އެކްސްޕެކްޓް ކުރަންޖެހޭ އިންޑިއާގަ މި ކުޅެނީ. އިންޑިއާގަ ވަރަށް ގިނަ މީހުން ތިބޭނެ މި ސަޕޯޓް ކުރަން. އެހެންވީމާ އެ މެނޭޖް ކުރަން ވެސް އަމިއްލައަށް އެ ފާހަގަކުރި ގޮތަށް ވަރަށް އުފާވެއްޖެ ދީމާ އެކަން ފާހަގަކުރީތީވެ. އެހާ ޅަ އުމުރުގަ އެކަހަލަ ޕްރެޝާ ހޭންޑްލް ކުރުމާ ކަންތައްތައް މެނޭޖް ކުރަން ދަސްކުރުމަކީ ހަގީގަތުގަ އެއީ އަސްލު ހަގީގަތު އަޅުގަނޑު އެސޯސިއޭޝަނުން ބޭނުންވާނީ މި ޅަ އުމުރު ކުދިން. މިހާރު ޓީޓީގަ އިނގޭތޯ ފާހަގަކޮށްލަން އަންހެން ކުދިން. މި ޗެމްޕިއަން ރަނަރ އަޕް މި ކިޔާނެ މި ރޭންކިންގް ވެސް މި އުޅެނީ ވަރަށް ހަގު ކުދިން. އެހެންވީމާ މި ދޮށީ އުމުރުގެ ކުދިންނެކޭ، ޅަ އުމުރު ކުދިންނެކޭ މިވާގޮތުން މުބާރާތެއް ވެއްޖިއްޔާމު މި ހަމަ ކޮމްޕީޓް ކުރަން މި ޖެހެނީ އެއް ލެވަލްއެއްގަ ދެއްތޯ. އެހެންވީމާ އެ ކުދިންނަށް އެ ފުރުސަތުތައް ހޯއްދޭން އެބަޖެހޭ. ދެން އަޒްމީން ތި ފާހަގަކުރި ގޮތަށް އަޅުގަނޑު ރާއްޖޭގެ ބޭއްވުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ ވެސް ގިނަ ކުދިންނަށް އެ އެކްސްޕޯޝާ ދިނުން. އިރާދަކުރެއްވިއްޔާ މިދިޔަ އަހަރު ބޭއްވުނު މުބާރާތާ ގުޅިގެން ހަމަ ވަރަށް ގިނަ ކުދިންނަށް ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިފަވޭ. ދެން ދީމާއަކީ ހަމަ ކުޑައިރުއްސުރެ ވެސް ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ގިނަ ނަތީޖާތަކެއް ހޯދަމުން ދިޔަ ކުއްޖެއް އަދި މިހާރު ހޯދަމުން އެ ދަނީ. އެހެންވީމާ އިރާދަކުރެއްވިއްޔާ ދެން މި ދީމާގެ ފަރާތުން އެހެން ކުދިންނަށް އެ ވަރަށް ބޮޑު އިންސްޕިރޭޝަނެއް ލިބޭނެ ކަމަށް އަޅުމެން މި އުއްމީދު ވެސް މި ކުރަނީ. އިނގޭތޯ؟ ދީމާގެ އެ ކާމިޔާބީއާ ގުޅިގެން ހަމަ އިތުރު ކުޅުންތެރިން ހަމަ އުފެދި، ޓީޓީގެ ވެސް މުސްތަގްބަލް ހަމަ އިރާދަކުރެއްވިއްޔާ އުޖާލާކަން ކަންނޭނގެ އަޅުގަނޑުމެން މިހާރު މި ފެންނަނީ ދެއްތޯ. އެހެންވީމާ އެސޯސިއޭޝަނުން ހަމަ ބަލާނީ ކުރިއަށް އޮތް ތަނުގަ އިތުރު މުބާރާތްތައް ރާއްޖޭގަ އަދި ބޭއްވުމާ އަދި ބައިނަލްއަގްވާމީ އިތުރު މުބާރާތްތަކަށް މި ކުދިން ފޮނުވުމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެ. ދެން ހަމަ މި ދީމާގެ ވާހަކަ ދައްކާއިރު ހަމަ ސުޖާ ތި ފާހަގަކުރި ވަރަށް ޅަ އުމުރުގަ މި މެޑަލްއާ ހަމަޔަށް ދިޔުމުގެ ކުރިން ދީމާ ހޯދާފަ ހުރި ހަމަ ކާމިޔާބީތައް އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ. ހަމަ ސްރީލަންކާގެ ލެވެލްގަ ސްރީލަންކާގެ ހަމަ މި ތައުލީމް ހާސިލް ކުޑައިރުއްސުރެ ސްރީލަންކާގަ ދިރިއުޅެމުން ދިޔަ. ދެން ސްރީލަންކާ ކުދިންނާ އެކީގަ އެތާގަ ތަމްރީނު އެތާގެ އެންމެ މޮޅެތި ކުޅުންތެރިން ބަލިކުރި. އޭނަ އޭޖަށްވުރެ ބޮޑެތި އުމުރުފުރާ ކުދިން ބަލިކޮށްފަ އެބަހުރި. އަދި އޭގެ އިތުރުން ހަމަ މި އަވަށްޓެރި ހަމަ ބައެއް ގައުމުތަކުގަ މިހެން ބާއްވާ މުބާރާތްތަކުގަ ގޮސް ވެސް ހަމަ ވަރަށް ރަނގަޅު ކާމިޔާބީ ހޯދާފަ އެބަހުރި ދީމާ. އެހެންވީމަ އެކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަ. އަދި ހާއްސަކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ދީމާ ދިވެހިރާއްޖެއަށް މި ކާމިޔާބީ ހޯދިއިރު، މި ހޯދި ކާމިޔާބީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ދީމާއަށް މި ކުޑައިރުއްސުރެ ލަންކާގަ އުޅުމާ އަދި އޭގެ އިތުރުން ހަމަ އެކޮޅުގަ ހަމަ ތަމްރީންތަކުގަ ބައިވެރިވެ، އެކޮޅުގެ އެސޯސިއޭޝަނާ މި ހުރިހާ ކަމަކަށް ބަލާ ދީމާއަށް ލަންކާ ގައުމީ ޓީމަށް ނުވަތަ ޖޫނިއަރ ޓީމަށް ކުޅެން ފުރުސަތު ލިބުނީމަ ވެސް ދީމާގެ މައިންބަފައިން ބޭނުންވި ދީމާ ދިވެހިރާއްޖެއަށް ކުޅުން. އެއީ ކަންނޭނގެ އަޅުމެން ހަމަ މިކަމުން އެންމެ ބޮޑަށް ފާހަގަކުރަން ނުވަތަ މި ކާމިޔާބީ ސުޖާ އެ ފާހަގަކުރި ގޮތަށް ދީމާގެ މައިންބަފައިންނަށް އެންމެ ބޮޑަށް ޝުކުރު ހައްގުވާ ސަބަބަކީ ވެސް އަޅުމެންގެ ދިވެހި ގައުމަށް މިވަރުގެ ހަމަ ކުޅުންތެރިޔަކު ހަމަ ގައުމުން ބޭރުގަ ވިޔަސް ތައްޔާރުކޮށްފަ އަޅުމެން ދިވެހި ގައުމަށް ޚިދުމަތް ކުރުމަށް އެ ނެގި އިސްނެގުން އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް އެކަން ފާހަގަކުރަން ޖެހޭ ކަންނޭނގެ. ދެން ހަމަ އަނެއްކާވެސް ހަމަ މި ސްރީލަންކާ ގިނަ ވަގުތު އަހަރުގެ ހަމަ ގިނަ ދުވަސްތައް ދީމާ ހޭދަ ކުރަނީ ކިޔެވުމުގެ ކަންތައްތަކާ ހުރިހާ ކަމަކަށް ބަލާއިރު. ދެން ކިހިނެއް ދީމާ އަސްލު ސްރީލަންކާގަ އުޅޭއިރު ކިހިނެއް އަސްލު ޕްރެކްޓިސް ކަންތައްތައް ރާވާލެވިފަ ހުންނަނީ؟ ދެން ރާއްޖެއާ ހަމަ މުޅިން ތަފާތުކޮށް ލަންކާގެ ކިޔެވުމުގެ ކަންތައްތަކާ ޕްރެކްޓިސްތަކާ ހުރިހާ ކިހިނެއް އަސްލު ރާއްޖޭގެ ޕްރެކްޓިސްތަކާ ނުވަތަ ރާއްޖޭގެ މި ކުދިންނާ ދިމާވީމަ އެނގޭނެތާ ކުދިން ކިޔަވަން އުޅޭ ގޮތާ މި ޓައިމްތައް މީހުން ބަހާލާފަ ހުންނަ ގޮތް. ލަންކާގަ ކިހިނެއް އަސްލު ދީމާ ޕްރެކްޓިސް ކަންތައްތައް ކުރިއަށް ގެންދަނީ؟ ދީމާ ސްކޫލަށް ގޮސް އައިސް، ކުޑަ ބްރޭކެއް ލިބެން ސްކޫލް ނިމުނީމަ 1 އަވަރ، 1.5 އަވަރ ދެން ދާނީ ޕްރެކްޓިސްއަށް. ދިޔައިމަ 2 އަވަރސް ފަހުން ދީމާ ނިންމާލަން. ދެން ވަރަށް މަދު ދުވަހެއްގަ ހުންނަ 2 އަވަރސް 15 މިނިޓްސް ބައެއްފަހަރު ދެތިން މެޗެއް ކުޅެލަން ދެތިން ދުވަހުގަ. ދެން އޭގެ ފަހުން އައިސް ދީމާ ސްކޫލުގަ ހުންނަ ހޯމްވޯކް ދީމާ ނިންމާލަނީ. ނިމޭތަނުގަ ވަރަށް ލަސްވެފަ އެހެންވީމަ ހަމަ ނިންމާލާފަ ނިދަން ދަނީ. ހަމަ ވަރަށް ފުލްކޮށް ވަރަށް ހަމަ ބިޒީ، ހަމަ ރާއްޖޭގަސް ދެން އާންމު ގޮތެއްގަ އެކަހަލަ ޝެޑިއުލެއް ކަންނޭނގެ ކުޅެ ކުޅުންތެރިންގެ މި އޮންނަނީ ހަމަ ވަރަށް. ދެން ސްކޫލްގަ ވެސް ހަމަ މި ލަންކާގެ ސްކޫލްތަކުގަ ވެސް އޮވޭ މުބާރާތް. ދެން އަދި އޭގެ އިތުރަށް ލަންކާގެ ހަމަ އެކި އެކި ސަރަހައްދުތަކުގެ ޕްރޮވިންޝަލް މުބާރާތްތައް ވެސް ހަމަ އޮވޭ. އަދި ކިހިނެއް މި ލަންކާގަ އުޅޭއިރު ސްކޫލް މުބާރާތްތަކަށް ޕްރިޕެއާ ވަން، ސްކޫލް ޓީމް ޕްރިޕެއާ ވާއިރު ނުވަތަ އެގޮތަށް މި ސަރަހައްދުގެ މުބާރާތްތަކަށް ޕްރިޕެއާ ވާއިރު، މި ނޯމަލީ ޕްރެކްޓިސްއާ ހަމަ މުޅިން ތަފާތު ވާނެ ޓޯނަމަންޓަށް ދާއިރު. ކިހިނެއް އަސްލު ޓޯނަމަންޓަށް ދާއިރު ކިހިނެއް އަސްލު އަނެކަތި ކުރަނީ؟ އިތުރު ވަގުތު މި ޕްރެކްޓިސް ކުރަން އަނެކަތި ކުރަނީ ކިހިނެއް އެގޮތަށް ރާވާލަނީ އަސްލު؟ ޓޯނަމެންޓު ކައިރިވީމަ، އާންމުކޮށް އިތުރު ޕްރެކްޓިސް ކުރާނީ އިތުރު 2 ގަޑިއިރު ވަރު. ޓޯނަމެންޓް ސްކޫލް ހޮލިޑޭސްގަ ހުރެއްޖެ 2 ގަޑިއިރު ކުޅެ، މޯނިން އެންޑް އިވްނިން. މޯނިންގަ 2 އަވަރސް، އިވްނިންގަ 2.5 ވަރު. ދެން މި ޓޯނަމެންޓް ކައިރިވީމަ ބައެއްފަހަރު މެޗު ވެސް ކުޅެލަން ކުދިންނާ އެއްކޮށް. އިތުރު ބޮޑަށް ކުޅެނީ، އިތުރު ކުޅެނީ. ދެން މި ރާއްޖެ އައިސް ރާއްޖޭގެ ޕްލޭޔަރުންނާ މި ވާދަކުރަން ބަލާއިރު، ހާއްސަކޮށް ނެޝަނަލް ލެވެލްގެ ޕްލޭޔަރުންނާ ވާދަކުރަން ބަލާއިރު، ދީމާއަށްވުރެ އުމުރުގެ ގޮތުން ވަރަށް ބޮޑެތި މީހުން މި ތިބީ. ދެން ހާއްސަކޮށް ރާއްޖޭގެ ރޭންކިންގެ ލެވެލްގެ ނުވަތަ ޓޮޕް ޕްލޭޔަރުންނަށް މިހާރު ކައުންޓް ކުރާއިރު، ރަފާ، މުއީނާ، ޖުމާނާ، ޝިއުރާ، ލައި، މި ހުރިހާ ކުޅުންތެރިންނަކީ ވެސް މި ދީމާއަށްވުރެ ވަރަށް ބޮޑަށް ހަމަ މި އޭޖުގެ ގޮތުން ވެސް ތަފާތު ހުރިހާ ގޮތަކަށް ބަލާއިރު. އެންމެ ފުރަތަމަ އައިސް ރާއްޖޭގެ މިގޮތަށް މުބާރާތެއްގަ ވާދަ ކުރިއިރު، ދީމާ ކިހިނެއް އެކްސްޕީރިއެންސް ފާހަގަކުރަން ރާއްޖޭގެ މުޅިން ހަމަ އާ މާހައުލެއްގަ އާ ބަޔަކާ އެކީގަ ކުޅެ، އޮޕޮނެންޓުން ގޮތުގަ ކުޅެލުމުން ކިހިނެއް އަސްލު އެކްސްޕީރިއެންސް؟ ކޮބާ އަސްލު ތަފާތަކީ ރާއްޖޭގެ ޕްލޭޔަރުން ދީމާ ގަބޫލުކުރާ ލަންކާޔާ މި ލަންކާގެ ޕްލޭޔަރުންނާ ކޮމްޕެއާ ކޮށްލާއިރު ދީމާގެ އަނެކަތި؟ ލަންކާގަ އާންމުކޮށް ވަރަށް ކުދިން، އެއްބައި ކުދިން އެގޮތަށް ވަރަށް ސޯޝަލް ފްރެންޑްލީ ވާނީ. ދެން މި މާލޭގެ އެކަމް ހުރިހާ ކުދިން ވަރަށް ފްރެންޑްސް ވި އެއްފަހަރާ. ލަންކާގެ އެގޮތެއް ނުހުންނާނެ. ޕޭރެންޓްސް ވެސް ވަރަށް ގޯސް ހުންނާނީ. ދެން މާލެ ދީމާ ހީކުރީ ވަރަށް ޑިފިކަލްޓް ވާނެ ކަމަށް އެޑްޖަސްޓް ކުރަން ލަންކާގެ އެހާ ގިނައިރު އަނދެކޮށް ކުޅެފަ ހުރީމަ. އެކަމް އަސްލު ވަރަށް ފަސޭހައިން ވަރަށް އެންޖޯއި ވެސް ކުރި. ދެން ހަމަ މި ކުޅިވަރުގެ މާހައުލުގެ ތެރެއިން ހާއްސަކޮށް މިހާރު ޅަ ކުއްޖަކު އަސްލު ހަމަ ވަރަށް ރަނގަޅު ޕޮއިންޓްތަކެއް ކަންނޭނގެ ހާއްސަކޮށް މި ފާހަގަކުރީ. ކިހިނެއްތޯ ސުޖާ ފާހަގަކޮށްލާން އަސްލު މި މިދިޔަ ދުވަސްތަކުގަ ދީމާ އަޅުމެންގެ ދިވެހި ގައުމަށް އައިސް ދިވެހި ގައުމީ ޓީމްގެ ކުޅުންތެރިންނާ އެކީގަ ކުޅެން ނުވަތަ ދިވެހި ގައުމީ ޓީމަށް ޖޫނިއަރ ޓީމަށް ކުޅުނުއިރާ މި ހުރިހާ ދީމާގެ މި މަސައްކަތް މި ޖާނީ އޭނައަށް އެ ދިމާވި އުނދަގޫތަކުން އަރާގެން ކިހިނެއްތޯ އެސޯސިއޭޝަނުން މިކަންތައް ހަމަ ފާހަގަކޮށްލާން؟ މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ 2017 ވަނަ އަހަރު އަޅުމެން ސައުތް އޭޝިއަން ޖޫނިއަރ ކެޑޭޓް މުބާރާތުގަ އަޅުގަނޑު ކުދިން ގޮވައިގެން ގޮސް ހުރިއިރު، އަޅުގަނޑާ ދީމާގެ މައިންބަފައިންނާ ބައްދަލުވި އެތަނުން. ދެން އެތަނުން ވެސް އަޅުމެން ވާހަކަ ދެއްކީމާ ހަމަ އެ ވަގުތު ވެސް ދީމާގެ މަންމަޔާ ބައްޕަ އަޅުމެން ގާތު ބުނުއްވި މި ދީމާ ކުޅޭނީ ދިވެހިރާއްޖެއަށޭ. ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑު ހިތްވަރެއް ލިބުނީ ހިސާބުން ވެސް. އެއީ އޭރުވެސް އޭނައަށް އޮތް ފުރުސަތު. ދެން ކޮންމެސް ވަރަކަށް މި ސްރީލަންކާގަ މުބާރާތްތައް ކުޅުމާ ބައިވަރު ކަންތައްތަކުގަ ވަރަށް ދަތިތަކެއް ދީމާގެ ވާހަކައިގަ ވެސް އެހެރީ އެ ވާހަކަ ކަންނޭނގެ ބޮޑަށް. މި ވަރަށް ބޮޑު ފިއްތުންތަކެއް އައި. ބައެއް މުބާރާތްތައް ނުކުޅެވޭ ހިސާބަށް ގޮސް ބެލެނިވެރިން ވާގޮތީ ދީމާގެ ކާމިޔާބީ ހަޖަމް ކުރަން ވަރަށް ދަތިވާނެ. އެމީހުންގެ ފަސްގަނޑުގަ އެމީހުން ކުދިން ބަލިކޮށް ކަންތައްތައް ދާތީ. ދެން އެދުވަހު އަޅުމެން ވަރަށް ސީރިއަސް ނޯޓެއްގަ ހަމަ މި މައިންބަފައިންނާ ވާހަކަ ދެއްކީމަ، މި އަޅުން ގާތު އަނެއް ދީމާގެ މަންމަ ވަހީދާ ދީމާ ބައްޕަ ސައްތާރު ދެމީހުން ވެސް ހަމަ މި ބުނުއްވި މި ދީމާ ކުޅޭނީ ދިވެހިރާއްޖެއަށޭ. އެކަމާ ސުޖާމެން ވިސްނާނެ ކަމެއް ނެތޭ. އަޅުގަނޑާ އެސޯސިއޭޝަންގެ ޕްރެޒިޑެންޓް އައްޔަ އަދި ވައިސް ޕްރެޒިޑެންޓް ސުލޭ އަޅުން ތިން މީހުން ބައްދަލު ކުރި. އެ ހިސާބުން އަޅުމެން ވަރަށް ބޮޑު ހިތްވަރެއް ލިބުނު މި ދީމާ އަޅުމެން ޓީމަށް ގުޅޭނެ ކަމަށް. އެހެންވެ ދެގޮތު ތިއްބާ މި މިދިޔަ ފުރަތަމަ ގައުމީ މުބާރާތް ވެސް ކުޅުނު މި ކޮޅުގަ. ދެން އެއަށްފަހު ހަމަ ސައުތް އޭޝިއަން ވެސް ކުޅެ، އޭގެ ފަހުން ވޯލްޑް ޗެމްޕިއަންޝިޕް ވެސް ކުޅެ. އަނެއްކާ އެއީވެސް ތާރީހު ތެރެއަށް ދިޔަ ކަމެއް. ވޯލްޑް ޗެމްޕިއަންޝިޕް ކުޅުނު އެންމެ ހަގު ކުޅުންތެރިއެއް ގޮތުގަ ދީމާ އެފަހަރު ވެސް މި ފާހަގަވި ސްވީޑްންގަ މިދިޔަ އަހަރު. އެހެންވީމަ، އެ ޖާނީ އަޅުގަނޑު ސިފަ ކުރާނީ ބުރަ މަސައްކަތްތަކެއް. އެހެންނަމަވެސް އެ ނިންމެވި ނިންމެވުމުގެ ކާމިޔާބީ މިއަދު އަޅުގަނޑު މި ފާހަގަކުރަނީ. އެހެންނަމަ މިއަދު އަޅުގަނޑު މިތާކު ނުތިބޭނެ މި ވާހަކަ ދައްކާކަށް. އެ ފުރުސަތު އެ ދީމާގެ ޕޭރެންޓުންނަށް ލިބިފަ ވަނީ. އެހެންވީމަ، ވަރަށް ބޮޑަށް ޝުކުރުވެރިކަމާއެކު އަޅުގަނޑު ފާހަގަކުރަން އެކަން މި ދީމާ ރާއްޖެއަށް ކުޅެން ނިންމުމާ މި އެ ހުރިހާ ކަމެއްގަ އަނެއްކާ މި ދީމާގެ ހުރިހާ ކަމެއް ހަމަ ވަރަށް ގާތުން ބެލެނިވެރިން އެދަނީ ބައްލަވަމުން. އިނގޭތޯ؟ އޭނަ ލިބެންޖެހޭ ތަމްރީންތަކާ މިފަހަރު މުބާރާތްތައް ތައްޔާރުވުމުގެ ކުރިން ދީމާ ތައިލެންޑުގައި ވެސް ވަރަށް ގިނަ ދުވަސްތަކެއް ހަމަ ޕްރެކްޓިސް ވެސް ކޮށްފަ ވަނީ ރަނގަޅު އެކަށީގެންވާ ތަމްރީންތަކެއް ވެސް. އެއީ ހަމަ މި ބެލެނިވެރިންގެ ހަމަ ހޭދަޔާ އެކީގަ ހަމަ ހުރިހާ ކަމެއް ގެންދެވި. އެހެންވީމަ، އެއީ އަޅުގަނޑު ފެއްޓިއިރުވެސް މި ދެއްކި ވާހަކައަކީ ބުރަ މަސައްކަތްތަކެއްގެ ނަތީޖާއެއް މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އިނގޭތޯ؟ އެހެންވީމަ، އެ ޖާނީއަށް ބަލާއިރު، މި އުނދަގޫ ޑިސިޝަނަކަށް ވެސް ބައެއް ފަރާތްތަކުން ސިފަ ކޮށްފާނެ. އެހެންނަމަވެސް، އަޅުގަނޑަށް ސިފަ ކުރެވެނީ، ދީމާގެ ބެލެނިވެރިން މާ ކުރިން ވެސް ނިންމަވައިގެން ކަންނޭނގެ އެ ތިއްބެވީ ހަމަ އެގޮތަށް. ދީމާއަކީ ދިވެއްސެއް. އެހެންވީމަ ދީމާ ކުޅޭނީ ދިވެހިރާއްޖެއަށޭ. އެހެންވީމަ، ދެން އަޅުގަނޑު ހަމަ ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރާ ކަމެއް އެއީ. ދެން ރާއްޖޭގަ މި އޮންނަ ގޮތަކަށް ރާއްޖޭގަ ވެއްޖެއްޔާ ބޭރުގެ އެހެން ފަރާތްތަކަށް ރާއްޖޭގަ އައިސް މިސާލަކަށް ވަކި މުއްދަތެއް ވަންދެން އުޅުނަސް އަދި ދިވެހި ގައުމީ ޓީމަށް ކުޅެން ނުވަތަ ދިވެހި ރައްޔިތެއް ލިބުމުގެ އެ ފުރުސަތުތަކެއް ނޯވޭ. އެހެނަސް ބޭރު ގައުމުތަކަށް ބަލާއިރު ވަކި އަހަރުތަކަކަށް އެ ގައުމުތަކުގެ ދިރިއުޅުނީމަ ގައުމީ ޓީމްތަކަށް ކުޅުނު އަދި އޭގެ އިތުރުން އެ ގާނޫނުތަކުން މި އޮންނަ ހައްގުތައް މި ލިބެނީ. އެހެންވީމަ އަޅުމެންނަށް އެކި އެކި ކުޅިވަރުތަކުން އެކަން އަޅުމެންނަށް ވަރަށް ބޮޑަށް އެބަ ފާހަގަވޭ. ހާއްސަކޮށް މި ކްރިކެޓް ފުޓްބޯޅައަށް ބަލާއިރުވެސް އެކަން ފާހަގަވޭ. ނަމަވެސް ރާއްޖޭގަ އެފަދަ ފުރުސަތުތައް ހަމަ ވަރަށް ހަނިއޭ ދަންނަވަން ޖެހެނީ. ދެން ހަމަ މި ސުޖާ ވާހަކައިން އަދި އޭގެ އިތުރުން ހަމަ އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް އެބަ ފާހަގަވޭ ދީމާ މި ކުރި ދަތުރުގަ ވަރަށް ބޮޑަށް ދީމާ އެކި އެކި ގައުމުތަކުގަ އެކި އެކި ލެވެލްގެ ކުޅުންތެރިންނާ އެކީގަ ވަރަށް ތަފާތު ޓްރޭނިންތަކެއް ހަދާފަ އެބަހުރި މި ލެވެލްއަށް އަންނަ. ދެން ހަމަ ތި ސުޖާ އެ ފާހަގަކުރި ގޮތަށް ތައިލެންޑްގަ ޓްރޭނިން ހަދާ. ދެން ލަންކާގެ ހަމަ އެންމެ ޓޮޕްގަ ހަމަ އެކި އެކި ތަންތަނުގަ ހަމަ ލަންކާގެ މުބާރާތްތަކުގަ ވާދަ ކުރިއިރުވެސް ވަރަށް ތަފާތު ޓްރޭނިންތަކެއް ކުރިއަށް ގެންދިޔަ ކަމަށް ހަމަ މި އަޅުމެންނަށް ހަމަ މި ފެންނަން މިއޮތީ. މެލޭޝިޔާގަ ވެސް ހަމަ ވަރަށް ބޮޑަށް ހަމަ އެކަން އަޅުމެން ފާހަގަ އެބަ ކުރަން. ކޮބާ އަސްލު ދީމާ ރާއްޖޭގެ މިސާލަކަށް ރާއްޖޭގެ ޓްރޭނިންއާ ހުރިހާ ކަމަކާ ފެސިލިޓީސް މަދު ރާއްޖޭގަ ހަމަ އެންމެން ވެސް އެކަން ވެސް ގަބޫލު ކުރޭ. ރާއްޖޭގެ ޓްރޭނިން ހެދުމާ ނުވަތަ ރާއްޖޭގެ ޓްރޭނިން މާހައުލާ މި ހުރިހާ ކަމަކަށް ބަލާ އަސްލު ކޮބާ މައިގަނޑު ތަފާތަކީ؟ މި ކޯޗުންގެ ތަފާތުތޯ ނޫނީ މި މިސާލަކަށް ފެސިލިޓީސް ވައިސްކޮށް އެހެން ގައުމުތައް ރަނގަޅީތޯ؟ ދީމާގެ ނަޒަރުގަ އަސްލު ޓްރޭނިންގަ އަސްލު ކޮބާ މައިގަނޑު ތަފާތަކީ؟ ވަރަށް ސްޓައިލު ޑިފަރެންޓް އެންޑް ކުދިން ވަރަށް މަދު ގަޑީގަ ކުޅެނީ. މާލޭގަ ބޭރު ގައުމުތަކުގަ ވަރަށް ގިނައިރު ވަންދެކަށް ކުޅޭ. އަދި ވަރަށް މަދު ކުޅުންތެރިން ކުޅެނީ މާލޭގަ. އަދި ބޭރު ގައުމުގަ ވަރަށް ގިނަ ކުޅުންތެރިން ވެސް އަންނާނެ. ހަމަ ވަރަށް ބޮޑަށް އެކަން ހަމަ ފާހަގަކުރޭ. ކޮމިޓްމަންޓް ކަންނޭނގެ އެންމެ ބޮޑު ކަމަކަށް ހަމަ ފާހަގަކޮށްލަނީ. މިކަމަށް ހޭދަކުރާ ވަގުތު ކަންނޭނގެ. ދެން މިއަހަރުގެ މި ޕްލޭންތަކަށް ބަލާއިރު، މިއަހަރަކީ ކުޅިވަރަށް ބަލާއިރު އަޅުމެންނަށް ހަމަ ވަރަށް ޚާއްޞަ އަހަރެއް ގޮތުގަ ފާހަގަކޮށްލަން ޖެހޭނެ. އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް ކުރިއަށް އެބައޮތް، އަދި ސައުތް އޭޝިއަން ގޭމްސް ވެސް ކުރިއަށް އެބައޮތް. ޚާއްޞަކޮށް އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް ހަމަ ފާހަގަކޮށްލަން. އިންޓަނޭޝަނަލް މި ޓީޓީގަ އަޅުމެންގެ ޓީޓީ ގައުމީ ޓީމަށް މި ހައްގުވާ ޝުކުރާ ނުވަތަ އެކުރާ މަސައްކަތް އެންމެ ބޮޑަށް ފާހަގަވީވެސް އައިއޯއައިޖީން އަޅުމެންގެ ދިވެހި ކުޅުންތެރިން ހޯދި މެޑަލްއާ އެކީގަ ކަންނޭނގެ. އެހާ ހިސާބަށް ދާއިރު މިއަހަރު ދެ މުބާރާތް އޮތުމާއެކީ ޚާއްޞަކޮށް އައިއޯއައިޖީއަށް ދާއިރު ކޮބާބާ އެސޯސިއޭޝަނުން ދީމާޔަށް އޮތް ފުރުސަތުތަކެއް ނުވަތަ އެސޯސިއޭޝަނުން ދީމާޔާ އެކީގަ އަދި ދެން މިތިބި ކުޅުންތެރިންނާ އެކީގަ އެސޯސިއޭޝަން ޓާގެޓްތަކެއް ކިހިނެއްތޯ؟ އުއްމީދުތައް ކިހާ ހިސާބެއްގަބާ ހުރީ؟ މި ރަނގަޅު ވާހަކައެއް. މިއަހަރަކީ ވަރަށް އަނެއް ދަންނަވަނީ ނަމަ ވަރަށް ހެކްޓިކް އަހަރެއް ގޮތުގަ ފާހަގަކުރަނީ. އައިއޯއައިޖީ އަދި ސާފް ގޭމްސް އޭގެ އިތުރަށް މި ދީމާމެން ހަމަ ބައިވެރިވާނެ މި އޭޝިއަން ޖޫނިއަރ ކެޑެޓް އަދި އިތުރަށް އޭޝިއަން ޓޭބަލް ޓެނިސް ޗެމްޕިއަންޝިޕް ވެސް އެބަ. އަޅުގަނޑުމެން އެބަ އުއްމީދު ކުރަން، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މަސައްކަތް ވެސް ހަމަ އެގޮތަށް މި ގެންދަނީ. އިތުރު އިންޓަނޭޝަނަލް މުބާރާތްތަކުގަ މި ވާދަކުރެވޭނެ ފުރުސަތުތައް ތަނަވަސްކޮށްދިނުމަށް. ދެން މިވަގުތު އަޅުގަނޑުމެންގެ ފެސިލިޓީސްގެ ވާހަކަ ދެން ދައްކަން ވެއްޖިއްޔާ ވަރަށް ދިގު ވާހަކައެއް ދައްކަން ޖެހޭނެ، ވާހަކަ ދައްކާކަށް ނެތިން. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ މިހާރު މުނިއުފާވެސް ކޮންމެސް ވަރަކަށް އެ މަރާމާތު ކުރުމާ ކަންތައްތަކެއް އެބަދޭ. ދެން އުއްމީދު ކުރެވެނީ މާޗް މަހާ ހިސާބަށް އެތަން ވެސް ނިމޭނެ ކަމަށް. އޭރަށް ދެން އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް މި ފަރިތަކުރުންތައް އެތާގަ ތަންކޮޅެއް ރަނގަޅަށް ގެންދެވޭނެ. މި ޖާގައިގެ ގޮތުން ވެސް ތަންކޮޅެއް ބޮޑުވާނެ އޭރަށް. އެހެންވީމަ މި އުއްމީދު މި ކުރެވެނީ ކޯޗެއް ގެނެސްގެން ހަމަ މި ރަނގަޅު ތަމްރީންތަކެއް ކުރިއަށް ގެންދަން. އަދި ހަމަ ސިމަލްޓޭނިއަސްކޮށް މި ދީމާމެން ކަހަލަ ކުޅުންތެރިން ބޭރުގެ އެކި މުބާރާތްތަކުގަ ހަމަ އިތުރު އެކްސްޕޯޝާ ދިނުމާ ތަމްރީންތަކުގަ ބައިވެރިކުރުމާ މީ ދެން އަޅުގަނޑުމެން ކުރާ އުއްމީދު. މި އަހަރު ރޭވިފައި ގޮތުން ހަމަ ވަރަށް ބުރަކޮށް ދާނެ އިނގޭތޯ. އެ މުބާރާތަކަށް ފަހު މުބާރާތެއް ކަހަލަ ގޮތަކަށް. އެހެންވީމަ މި ޝެޑިއުލަށް ބަލާއިރު އަނެއްކާ އޭގެ އިތުރަށް ރާއްޖޭގެ ގައުމީ މުބާރާތް ވެސް އޮތީ. މި އަޅުގަނޑުމެން ތާވަލް ކޮށްފަ އޮންނާނެ ގައުމީ ދެ މުބާރާތް މިހާރު ބާއްވަން. އެއީ މިދިޔަ އަހަރު ނުބޭއްވޭ މުބާރާތްތައް އެކު އެކީގަ. އެހެންވީމަ ރާއްޖޭގެ މުބާރާތްތަކާ އަދި ފަރިތަކުރުންތައް ދެން މި އަޅުގަނޑުމެން މި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް މިހާރު އެނގިފައި ގޮތުގަ ޖުލައި ހިސާބުގަ މި އޮތީ. ދެން އެހާތަނަށް މި ތަމްރީންތައް ގެންދާއިރު އަޅުގަނޑު އެބަ ބަލަން ބޭރުގަ ކޮންމެސް ވަރަކަށް ކުޅުންތެރިން މި ކޭމްޕް ކޮށްލައިގެން ވެސް ތަމްރީންތައް ކުރިއަށް ގެންދެވޭނެ ކަހަލަ ފުރުސަތުތަކެއް ތަނަވަސް ކުރެވޭތޯ. އެއީ ރާއްޖޭގަ ވާގޮތަކީ އިނގޭތޯ އަޅުގަނޑުގެ ތަޖުރިބާ މި މިދިޔަ އަހަރު ވެސް އޭޝިއަން ގޭމްސްއަށް ތައްޔާރުވިއިރު އަޅުގަނޑުމެން ކުޅުންތެރިން ވީއްލީމަ ވެސް ގަޑިއަކަށް ނާދެވޭ، މަސައްކަތުގަ ހަމަ އުޅެނީ. އެހެންވީމަ އެ ތަޖުރިބާއަށް ބަލާއިރު ގައުމުގަ ތިބެފަ މުބާރާތަކަށް ދާން އަޅުގަނޑަކަށް ހީނުވޭ އެއީކީ އެހާ ރަނގަޅު ގޮތެއް ހެނެއް. ބޮޑަށް އަޅުގަނޑަށް ބުރަވެވެނީ ހަމަ ބޭރުގަ ކޭމްޕް ކޮށްފައި ދާން. އެއީ އެހެން ހުރިހާ ކަމަކުން އެބަ ޖެހޭ އެއްކިބާވާން. ދީމާ ދެއްކި އެ ވާހަކަ ރާއްޖޭ ކުޅުންތެރިން މަދު ވަގުތު ކުޅޭ ވާހަކަޔާ، މި ބޭރު ތަންތާ ގިނަ ވަގުތު ކުޅޭ ވާހަކަ އެ ތަފާތު އެ ފެންނަނީ. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑުމެން މިފަހަރު މިސާލަކަށް މުބާރާތް ބޭއްވި އެ އެކަޑަމީއަކީ ވެސް ދެދަޅަޔަށް ކުދިން ކުޅޭ ތަނެއް. ހެނދުނު ކުޅޭނެ، ހަވީރު ކުޅޭނެ. އަޅުގަނޑުމެން މި ވާގޮތެއް ކިރިޔާ ހަވީރު ދެގަޑިއިރެއް ހާއިރު މި ކުޅެލެވެނީ. އެހެންވީމަ، އެ ހުރިހާ ގޮތަކަށް ކުޅުންތެރިން އެބަޖެހޭ އެންގޭޖް ކުރަން ކާމިޔާބު ހޯދަން ވެއްޖެ. ދެން އަޒްމީން ފާހަގަކުރިހެން އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ އަޅުގަނޑު މިދަނީ ހަމަ ބައިވެރިވެލާކަށް ނޫން. ޓޭބަލް ޓެނިސް ތި ފާހަގަކުރޭ ގޮތަށް މެޑަލް ގެނައި ކުޅިވަރެއް ޓޭބަލް ޓެނިހަކީ. އަޅުމެން މިފަހަރު ބާ ހަމަ ރޭސް ކޮށްފަ މިހިރީ. އިނގޭތޯ؟ ސިލްވަ ނޫނީ ގޯލްޑަށް އަޅުމެން ހަމަ ޚާއްޞަކޮށް އަންހެން ޓީމަށް. އެ އުއްމީދުގަ އަޅުމެން މަސައްކަތް މި ކުރަނީ. ދެން އަޅުމެންނަށް ހުރި ދަތިތަކާ އެކީގަ ވެސް މި ބަލަނީ ހަމަ މި ދެން މިހާރު ދީމާ އެ ހޯދި ކާމިޔާބީއާ ގުޅިގެން މި އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ މިކަމާ މި ވިސްނާ ހުރިހާ ފަރާތްތަކުން ވެސް ޓީޓީއާ މެދު ވަރަށް މި އުއްމީދީ ގޮތަކަށް އަދި ސީރިއަސްކޮށް ނަންގަވާނެ ކަމަށް އުއްމީދު ކުރަނީ. އިނގޭތޯ؟ މި ހަމަ މުބާރާތުގަ ބައިވެރިވެލާ ކުޅިވަރެއް ގޮތުގައެއް ނޫން. އަޅުމެންނަކީ މެޑަލް ކޮންޓެންޑާސް އަދި ރަނގަޅު ވަނައެއް ހޯދާނެ ކުޅިވަރެއް ގޮތުގަ އަޅުމެން ގަބޫލު ކުރާތޯ މިހާރު އެ ސީރިއަސްކޮށް ހުރިހާ ބޭފުޅުން ނަންގަވާނެ. އެހެން ވެއްޖިއްޔާމު އަޅުމެންނަށް އެކަށީގެންވާ ރަނގަޅު ފުރުސަތުތައް ތަނަވަސް ވެގެން ދާނެ. ދެން ވަރަށް އުއްމީދު ކުރެވޭ ވާހަކަތަކެއް ވަޒީރުވެސް ރޭގަ ދައްކަވައިފި އަޅުގަނޑުމެންނަށް. އެހެންވީމާ މި ކުޅުންތެރިންނާ އޮފިޝަލުންނާ އަދި ހުރިހާ ކަމެއްގަ ރަނގަޅު ޕްރެޕަރޭޝަންތަކެއް ކުރިއަށް ގެންދެވޭނެ ކަމަށް މި ބެލެވެނީ މި ހުރިހާ މުބާރާތްތަކަށް. ދެން ހަމަ ވަރަށް ބޮޑަށް ހަމަ އަޅުމެން ވެސް ހަމަ ވަރަށް ބޮޑަށް އުއްމީދު ކުރާ ކުޅިވަރެއް. ދެން އެ ވާހަކަ އަޅުން ބޭނުންމި ވީވެސް އެއީ ޓޭބަލް ޓެނިސް މިފަހަރު ދާއިރު މެޑަލްއަށް އުއްމީދު ކުރާއިރު ކޮބާތޯއޭ އަމާޒު. އެ ހަމަ ވަރަށް ބޮޑަށް ފަރި. އަޅުން ހަމަ ޔަގީނުން ވެސް އަޅުން ހަމަ ޕާސަނަލީ ވެސް ވަރަށް ބޮޑަށް ހަމަ އުއްމީދު އެބަ ކުރެވޭ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް، އުއްމީދު ކުރަން އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް ޓީޓީން ޚާއްޞަކޮށް ހަމަ މެޑަލް ހޯދުން. ދީމާ ދެން ހަމަ ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ހަމަ މި މިހާރު ދެން ރަން މެޑަލް ލިބިފަ ތިއޮތީ ވަރަށް ޖޫނިއާ އުމުރު ފުރާއަކުން. ދެން މީ މިހާތަނަށް އައިރު މި މުބާރާތާ ކުރިމަތިލިއިރު މުބާރާތުގެ ޓާގެޓް ކަމަށް ދީމާ ބުނި. މިހާރު ޓީޓީގެ ކެރިއަރަށް ބަލާ ރާއްޖެ ގައުމީ ޓީމާ އެކީގަ ނޫނީ އިންޑިވިޖުއަލީ ވެސް ދީމާގެ އަލްޓިމޭޓް ގޯލްއަކީ ކޮބާތޯއޭ؟ މި ހަމަ މި ޓީޓީން ކުރިއަށް ދާން ބަލާއިރު އަލްޓިމޭޓްލީ ދީމާ އެންމެ ދާން ބޭނުންވާ ހިސާބަކީ ކޮބާބާ؟ ދީމާ އަދި ބޭނުންވަނީ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއާ އޭޝިއަން ގޭމްސްގެ ގޯލްޑް މެޑަލްއެއް ހޯދަން އެންޑް ރީތި ނަމެއް ރާއްޖެއަށް ވެސް ހޯދާދޭން. ދެން ވަރަށް މި ޔަންގް ކުއްޖެއް އެހާ ހިސާބަށް ވިސްނުމަކީ ހަމަ ޔަގީނުން ވެސް އަޅުމެންގެ ހަމަ މި އުއްމީދުތައް ހަމަ ވަރަށް ބޮޑަށް ހަމަ ފާހަގަވާ ކަމެއްކަން ހަމަ ދެން ހަމަ ނިންމާލުމުގެ ކުރިން ހަމަ ސުޖާ ހަމަ ފުރުސަތެއް ވަރަށް ވަރަށް ކުރުކޮށް ހަމަ އެއްޗެއް ދަންނަވާ ޖުމްލަ ގޮތެއްގަ ހަމަ މި ދެން އަޅުގަނޑަށް ހީވަނީ މިފަދަ ކުޅިވަރުތަކުން މިހާ ހަގު އުމުރު ކުޅުންތެރިން މި ކާމިޔާބީ ހޯދުމަކީ ހުރިހާ ކުޅިވަރަކަށް ވެސް ލިބޭނެ ބޮޑު ބޮޑު އުއްމީދެއް. ދެން އަޅުމެން މި ކާމިޔާބީ ސިފަކޮށްލާ ނުވާނެ މިހެން ހަމައެކަނި ޕްރޮގްރާމެއްގަ ދައްކާލެވޭ ވާހަކަޔަކުން. ކުރިއަށް ދުރާސްތާ ޕްލޭންތަކެއް ރާވައިގެން މި ކުދިން މި އެއްވާނެއްގަ މި ކަންތައްތަކުގަ ގެންދެވޭނެ ގޮތަށް ކަންތައްތައް ހުރިހާ ބޭފުޅުން ވެގެން މަސައްކަތް ކޮށްދެއްވާށޭ. އަޅުގަނޑުމެން އެސޯސިއޭޝަނުން ވެސް ހަމަ މި އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ފެސިލިޓީސްއާއިގެން ހަމަ މި ކުރިއަށް މިދަނީ. އެހެންވީމަ އެއީ ދެން އަޅުގަނޑުމެންގެ ބޭނުމަކީ މި ކުދިންނަށް މި ލިބޭ ކާމިޔާބީ އަދި ހަރުފަތަކަށް ފަހު ހަރުފަތެއް ހަމަ ކުރިއަށް ދިއުމަށް ކުރެވެން ހުރި ހުރިހާ ކަމެއް ހުރިހާ ފަރާތްތަކުން އެއްބާރުލައިގެން ކޮށްދިނުން. އެއީ ދެން އަޅުގަނޑުމެންގެ ބޭނުމަކަށް ވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް މަރުހަބާ އަނެއްކާވެސް ހަމަ ދީމާ ޕްރޮގްރާމަށް އައިސް ދެއްވި ވަގުތުކޮޅަށްޓަކާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސުޖާ. އަދި މިހާރު މިއޮތީ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު އައިސް ޖެހިފަ. އުއްމީދު ކުރަނީ މިއަދުގެ މި ކުޅިވަރު ވިންދު ޕްރޮގްރާމަކީ މި ޚާއްޞަ ޕްރޮގްރާމަކީ، ޚާއްޞަ ޕްރޮގްރާމެއް އަޅުން ފާހަގަކުރަނީ ޓީޓީން ރާއްޖެ ފުރަތަމަ ފަހަރަށް މެޑަލް ހޯދަދިން ހަމަ ކުއްޖާ އެކީގަ، ދީމާ އެކީގަ އަޅުން ޕްރޮގްރާމް މި ގެނެސްދިނީ. މި ޚާއްޞަ ޕްރޮގްރާމަކީ ހަމަ ގިނަ މައުލޫމާތުތަކެއް ޓީޓީއާ ގިނަ އުއްމީދުތަކެއް އަޅުމެންގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް މުޅި ކުޅިވަރު އާއިލާއަށް ވެސް ހަމަ ލިބުނު، ގިނަ އުއްމީދުތަކެއް ލިބުނު ޕްރޮގްރާމެއް ކަމަށް އުއްމީދު ކުރަނީ. މިހާ ހިސާބުން ހަމަ މި ޕްރޮގްރާމް ނިންމާލާފަ ކިޔަލާނަން. ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.